আসসালামু আলাইকুম। প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা বি সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরের শিরোনাম। করোনা ছিতরানি আটকাইবার লাগি চলতি শক্ত লকডাউনর সময় বাড়ানি অইছে আরও এক হাপ্তা। লকডাউনর 5 নম্বর দিনো সিলেটর রাস্তাঘাটে বেশিউ দেখা গেছে মানুষ আর গাড়ি ঘোড়া। একটানা 4 দিন বাদে খোলা ব্যাংকো মানষর ঠেলা সামলানিত গিয়া ফেনা ছুটছে অফিসার অকলর। দেশো করোনা আইয়া হামানির বাদ থাকি একদিনে মানুষ মরা আর বেমারি ধরা পড়া দুইটারও নয়া রেকর্ড অইছে। গেছে কাইল একদিনে মারা গেছইন 164 জন আর বেমারি মিলছে থুড়া কম 10 হাজার। করোনারে কেউ পাত্তা দিরা না। সিলেট টাউনর কাজির বাজার মাছর আড়তো অভিযান চালানির এলান দিছইন সিটি কর্পোরেশনর ম্যাজিস্ট্রেটে। সিলেট বিভাগো গেছে কাইলও করোনায় জান কাটছে একলগে আট জনর, করোনা ধরা পড়ছে আরও 250 জনর শরীলো। বকরা ঈদ উপলক্ষে টিসিবির মালে বেচা আরম্ভ অইছে সিলেট টাউনর ছয় জাগাত। আপনারা হুনাত আছলা শিরোনাম, অখন হুনবা পুরা খবর। করোনা ছিতরানি আটকাইবার লাগি চলতি শক্ত লকডাউনর সময় আরও এক হাপ্তা বাড়ানি অইছে। সরকারি ই হুকুমর চিঠি জারি করা অইছে। জারি করা হুকুমর চিঠিত কওয়া অইছে, জুলাইর 8 তারিখ থাকি লকডাউন আর 7 দিন বাড়াইয়া 14 তারিখ পর্যন্ত চলবো। সোমবার মন্ত্রিপরিষদ বিভাগ থাকি সরকারি ই হুকুম দেওয়া অইছে। এর আগে গেছে 1 তারিখ থাকি 7 তারিখ পর্যন্ত লকডাউনর চিঠি জারি করা অইছিল। মন্ত্রিপরিষদ বিভাগর ডেপুটি সেক্রেটারি মোহাম্মদ রেজাউল ইসলামর সাইন করা চিঠিত কওয়া অইছে, দেশর বর্তমান করোনা পরিস্থিতি বিবেচনা করিয়া ই লকডাউন জুলাইর 14 তারিখ পর্যন্ত বাড়ানি অইলো। নয়া করি জারি করা চিঠিত নয়া কুনু শর্ত দেওয়া অইছে না। গেছে 1 তারিখ থাকি আরম্ভ অওয়া শক্ত লকডাউনর হকল শর্ত ঠিক থাকবো। লকডাউনর 5 নম্বর দিনো সোমবার সিলেটর রাস্তাঘাটে মানুষ বেশিউ দেখা গেছে। রিক্সা ও প্রাইভেট গাড়ি আগর 4 দিন থাকিউ বেশি চলছে। এদিকে লকডাউন আর স্বাস্থ্য নিয়মকানুন মানির লাগি চেষ্টা করিয়া গেছইন আইন শৃঙ্খলার মানষে। আর একটানা 4 দিন বাদে সোমবার থাকি হারা দেশো কম সময়র লাগি ব্যাংক খোলা রাখা আছিল। ই কম সময়র ভিতরে মানষর ঠেলা সামলানিত গিয়া মুখেদি ফেনা ছুটছে ব্যাংকর অফিসার অকলর। মোজাম্মেল হকর তুলা ভিডিও দিয়া দেখউক্কা চৌধুরী নাদিরার রিপোর্ট। শক্ত লকডাউন আর হাফতার ছুটি থাকায় একটানা 4 দিন বাদে সোমবার থাকি হারা দেশো কম সময়র লাগি খোলা অইছিল কিছু ব্যাংকর ব্রাঞ্চ। বিয়ান 10টা থাকি মাদান 1:30টা পর্যন্ত টেকা তুলা আর জমা দেওয়া গেছে। ই সময়র ভিতরে লম্বা লাইন আছিল ব্যাংক অকলো। ব্যাংকর ভিতরে থাকি লাইন লম্বা অইতে অইতে বাইর পর্যন্ত গেছে। লাইনো খাড়া অওয়া মানষর মুখো মাস্ক থাকলেও চিপাচিপি করি লাইনো খাড়া আছলা তারা। আধা ঘন্টার মতো দাঁড়িয়ে আছি। স্বাস্থ্যবিধি মানছে তো আপনারা দেখতেই পাচ্ছেন, কিন্তু সিস্টেমটা করা উচিত ছিল যে সবগুলা শাখা যদি খোলা থাকতো, তাহলে এখানে ছয়জন, ওখানে ছয়জন, এই পাড়াপাড়িটা হইতো না। আপনি দেখেন, এখন একটা ব্রাঞ্চ খোলা রাখার কারণে কতগুলা মানুষ একসাথে। এই যারা লাইনে আছে, তারা হয়তো আজকের দিনে এখানে ঢুকতেই পারবে না। তো এইভাবে যদি প্রতিদিন ওরা লাইনে থাকে, তারা টাকা কীভাবে উত্তোলন করবে? তাই কর্তৃপক্ষের নিকট আমার অনুরোধ, আপনারা প্রতিটি ব্রাঞ্চ খুলে দেন এবং সময় কম দেন। নির্দিষ্ট একটা সময় দিয়ে প্রতিটি ব্রাঞ্চ খুলেন, তখন আর জনগণের দুর্ভোগ হবে না। লকডাউনর আগর 4 দিন থাকি সোমবার সিলেট টাউনো মানুষ আর গাড়ি ঘোড়া বেশিউ চউখো পড়ছে। মানষে লকডাউন মানানির লাগি বিয়ান থাকি টাউনর পয়েন্টে পয়েন্টে আগর লাখান চেকপোস্ট বওয়াইছিল পুলিশে। টাউনর 16টা পয়েন্টো চেকপোস্ট বওয়াইয়া মানষরে ঘর থাকি বারনির কারণ জিগার ফুছার করছে পুলিশে। কেউ ঠিকমতো জবাব দিতে না পারলে গাড়ি থাকি নামাইয়া দেওয়া অইছে, আর গাড়িও পাঠানি অইছে ফিরত। ই সময় মোটরসাইকেল আর গাড়ি ঘোড়ার কাগজও চেক করছে পুলিশে। কাগজ ছাড়া গাড়ি আর মোটরসাইকেলরে জরিমানা করছে ট্রাফিক পুলিশে। আমার লগে তো অরিজিনাল কাগজ আছে, দোকান মোবাইলো দেখাইছি, আমার কাগজ আছে, গাড়ির সবটা আছে, কিন্তু কইরা যে আমার কাছে হার্ড কপি নাই। হার্ড কপি কেনে থাকতো না? আমি ইমার্জেন্সির মাঝে আমার মানুষ মারা যায়, আমি হসপিটাল থাকি আমার রিপোর্ট আছে, দোকানে কত শত রিপোর্ট, তারপরে হার্ড কপি নাই, হার্ড কপি লগে থাকতে অইবো। এটা ডিজিটাল যুগে যদি হার্ড কপি লগে লইয়া ঘুরা লাগে, তাহলে তার কোনো মাইনে নাই। পুলিশ ছাড়াও হারা টাউনো চক্কর দিছে আর্মি আর র‍্যাবে। তারা করোনার ব্যাপারে মানুষরে হুঁশিয়ার করারও চেষ্টা করছইন। আমাদের র‍্যাব 9-এর পক্ষ থেকে সর্বমোট 20টি টিম আমাদের সিলেট বিভাগে কাজ করছে। কিছু কিছু জায়গায় আমরা মোবাইল কোর্ট করছি, কিছু কিছু জায়গায় চেকপোস্টের মাধ্যমে মানুষজনকে, জনসাধারণকে ঘরে থাকতে উদ্বুদ্ধ করছি, কোনো কোনো জায়গায় আইনের প্রয়োগ করছি, কোনো কোনো জায়গায় মোটিভেশন করছি এবং লোকজনকে মাস্ক ব্যবহার, যে স্বাস্থ্য বিধিগুলো আছে সেগুলো মেনে চলার জন্য উদ্বুদ্ধ করছি। এভাবে আমরা এই লকডাউন বাস্তবায়নের জন্য সচেষ্ট আছি। জেলা প্রশাসন, সশস্ত্র বাহিনী, পুলিশ, র‍্যাব এবং আইন শৃঙ্খলা বাহিনীর যত সদস্য আছে সবাই কাজ করছি আমরা একসাথে সমন্বয়ের মাধ্যমে। এবং আপনারা দেখতে পাচ্ছেন এটা অনেকাংশেই সফল করতে সচেষ্ট হয়েছি আমরা এবং সামনের দিনগুলোতে এটা আমরা সফল করতে সচেষ্ট থাকব। ইবায়দি চলতি লকডাউনর সময় আরো এক হাফতা বাড়ানিয়ে চিন্তাত পড়ি গেছইন রুজর কামলা মানুষ অকল। ই সময় সরকারি বেসরকারি কুনু সাহায্য না পাইলে তারা না খাইয়া থাকার ডর ডরাইরা। এখন ভাই কি করবো, ব্যবসা বাণিজ্য কিচ্ছুই নাই, চলার মতন কিচ্ছুই নাই যে মানুষের চলবো। মনে হয় কানতে ইচ্ছা হয়। আমি এক মুক্তিযোদ্ধার সন্তান, বিশ্বাস করবেন কি না করেন, ঋণগ্রস্ত হয়ে মানুষের এনজিও থেকে ঋণ করিয়া মনে করেন এখন এনজিওর ঋণ দেবো কীভাবে, কি সংসার কীভাবে চালামু, কি দোকানদারি কীভাবে চালামু, এটা বলার মতো না ভাই। মানুষে লকডাউন মানানির লাগি সিলেট জেলার ডিসি অফিস থাকি 33টা মোবাইল কোর্ট নামানি অইছিল। সিটি কর্পোরেশনও মোবাইল কোর্ট দিয়া অভিযান চালাইছে। স্বাস্থ্যর নিয়মকানুন আর লকডাউন না মানায় বাক্কা মানুষ আর দোকান মালিকরে জরিমানা করছইন ইতা মোবাইল কোর্টর ম্যাজিস্ট্রেট অকলে। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা আর বেমারি ধরা পড়া আরও বাড়ছে, বাড়তে বাড়তে আরও নয়া রেকর্ড অইছে। দেশো করোনা আইয়া হামানির বাদ থাকি মানুষ মরা আর বেমারি নয়া ধরা পড়া দুইটাও গেছে কাইল সব থাকি বেশি আছিল। গেছে কাইল একদিনে মারা গেছইন 164 জন। এর আগে গেছে পরশু দিন একদিনে মারা গেছলা 153 জন। গেছে কাইল নয়া বেমারি মিলছে থুড়া কম 10,000। করোনায় দেশর অবস্থা বেশি খারাপ করিলাইছে। সোমবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 34,002টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 9,964 জন। নয়া পজিটিভ অওয়া এনতানরে লইয়া অখন পর্যন্ত দেশো করোনা পজিটিভ মানষর মোট সংখ্যা 9.5 লাখ পার অইগেছে। ইবায়দি একটু ভালা খবর অইলো, গেছে কাইল 5,000 থাকি থুড়া কম বেশি মানুষ করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 8,39,082 জন। গেছে কাইল মারা যাওয়া 164 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 15,229 জনর। গেছে কাইল মারা যাওয়া 164 জনর মাঝে 109 জন বেটা আর 55 জন বেটি মানুষ। সিলেট টাউনর কাজির বাজার মাছর আড়তো করোনারে কেউ পাত্তা দিরা না। রুজ বিয়ান থাকি বিয়াল পর্যন্ত ভিড় থাকে মাছর আড়তো। ইনর বেশিরভাগ মানুষর মুখো থাকে না মাস্ক। এর মাঝে ভিড়র মাঝে ঠেলাঠেলি করিয়া বাজার করইন বউত মানষে। সিলেটো গেছে কয়দিন ধরি জেলা প্রশাসন, RAB, police, army আর সিটি কর্পোরেশনে লকডাউন মানানির লাগি বউত অভিযান চালাই যাইরা। কিন্তু অখন পর্যন্ত কাজির বাজার মাছর আড়তো কুনু অভিযান চালানি অইছে না। অউ সুযোগে ইনো চলের ইচ্ছা স্বাধীন চলাফিরা আর বাজার করা। আরও জানা গেছে, কাজির বাজার মাছর আড়তর কয়জন কারবারির শরীলো করোনা ধরা পড়ছে। পজিটিভ অইছইন হিনো কাম করাও কয়েকজন। এর বাদেও হিনোর মানুষ অকল হুঁশিয়ার অইছইন না। তারা যার যেলান ইচ্ছা কাম চালাই যাইরা। ই ব্যাপারে সিলেট সিটি কর্পোরেশনর এক্সিকিউটিভ ম্যাজিস্ট্রেট সুনন্দা রায় কইছইন, রুজু টাউনর নানান জাগাত অভিযান চালানি অর। কাজির বাজার মাছর আড়তো চালানি অইবো অভিযান। যেদিন তন লকডাউন শুরু হইবে, এর আগর দিন আমাদের সেক্রেটারি বলছে প্রতিটা পাইকারের মুখে মাস্ক থাকবে, কিন্তু উনি তো বলছে, উনি নিজেও আসলো, সকালে সবার মুখো মাস্ক ছিল, হয়তো ওনার দুই তিনজনের মুখে মাস্ক নাই, হয়তো তারা ভুলে বশত পকেটে রাখিয়ে দিছে এই জন্য। অখন sylhetb24.com-র সৌজন্যে জানানি অর জুলাই মাসর 5 তারিখ সোমবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো করোনায় মানুষ মরতেও আছইন। ইদানিং বেশি করি মানুষ মরা আরম্ভ অইছে। গেছে কাইলও করোনায় জান কাটছে এক লগে আট জনর। মানুষ যেলান মারা যাইরা অলান নয়া করি বেমারি ধরা পড়াও বাড়ের। গেছে কাইলও নয়া বেমারি মিলছে আরও 250 জনর উপরে। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, সোমবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 26,967 জন। বিভাগর চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানষর মাঝে সিলেট জেলাত আছইন 17,816 জন। বাদবাকি পজিটিভ অওয়া মানুষ মৌলভীবাজার, সুনামগঞ্জ আর হবিগঞ্জ জেলার বাসিন্দা। গেছে কাইল ই বেমার থাকি ভালা অইছইন 106 জন। নয়া ভালা অওয়া এনতানরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 24,086 জন। সিলেট বিভাগো মারা যাওয়া 491 জনর মাঝে চাইর জেলার আলগা হিসাবে সিলেট জেলার আছইন 399, সুনামগঞ্জর 34, হবিগঞ্জর 21 আর মৌলভীবাজারর 37 জন। সোমবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতাল ভর্তি আছলা 424 জন করোনা বেমারি। বকরা ঈদ উপলক্ষে সিলেট টাউনর ছয় জাগাত আরম্ভ অইছে টিসিবির মাল বেচা। সোমবার মাদান থাকি মাল বেচা আরম্ভ অইছে। ইতা মাল বেচা অইবো জুলাই মাসর 29 তারিখ পর্যন্ত। সোমবার বিয়ান থাকি মাল বেচা আরম্ভ অওয়ার কথা থাকলেও বেচা আরম্ভ অইছে মাদান থাকি। ট্রাকো মাল লোড করতে দেরি করছে করি জানা গেছে। সিলেট টাউনর আম্বরখানা, শাহিদগাঁ সহ ছয় জাগাত বাক্কা কম দামে ইতা টিসিবির মাল বেচা অইবো করি জানাইছইন টিসিবির অফিসার ইসমাইল মজুমদারে। তাইন কইছইন, এক একটা ট্রাকো 500 কেজি চিনি, 500 কেজি ডাইল আর 1000 লিটার তেল দেওয়া অইছে। ইবায়দি ইতা মাল বেচা আরম্ভ করার বাদ থাকি কাস্টমার অকলর ভিড় লাগি গেছিল। হরি হরি লাইন ধরি খাড়ানির কথা থাকলেও বউত মানষে ইতা মানছইন না। অতবিল দেখছিলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।